매력 넘치는 고장 구름에. 그것은 구름에에서 탄생했습니다. 꽃들의 뿌리를 찾습니다. 봄, 여름, 가을, 겨울. 구름에의 사계절은 다채롭습니다. 저 멀리 유채꽃이 노랗게 핀 치쿠고강. 19세기 말 문호 나츠메 소세키가 미노 연산에서 치쿠고강을 바라보며 이 시를 읊었습니다. 구름의 진달래가 산을 물들입니다. 구름의 진달래는 200여 년 전 에도 시대 구름의 번의 무사였던 사카모토 모토조가 탄생시킨 품종입니다. 평화를 유지하던 에도 시대 일본은 세계에서 가장 원예 문화가 발달했었습니다. 구름의 원예는 그 무렵부터 번성하여 구름에는 수목과 묘목의 최대 생산지가 되었습니다. 동백은 세계적으로도 유명합니다. 마사요시 일본의 서양 의학을 전파한 시볼트가 이 마사요시 품종을 유럽으로 가지고 가 세계적으로 널리 알렸다고 전해집니다. 2010년 국제 동백 회의가 구름에에서 열려 전 세계 애호가들이 구름에를 방문했습니다. 구름에에는 수령 200년에서 300년에 이르는 구름의 동백의 고목도 많으며 민가의 정원에서 아름답게 꽃을 피웁니다. 11월 검양원나무가 붉게 물듭니다. 약 1.1km에 걸쳐 이어지는 검양원나무 가로수. 에도 시대 양초의 원료로 심어졌습니다. 봄을 알리는 매화. 계절의 꽃들을 사랑하는 마음. 일본인이 예로부터 계승해온 정서입니다. 색채의 고장 구름에 생명이 탄생하는 대지.